โอเคทุกคน ตอนนี้อาลีก็มาพกหอกคือเก่าเนาะ มากับอาวสองคน มื้อนี้มาลองเบิ่งว่าสิได้บ่ ไปเมื่อวานนี้อาลีบ่ได้หอกจักตัวพี่น้อง ได้นกตัวเดียวเนาะ นกแซวเนาะ มื้อนี้ก็บ่มีมากหยัง อาลีมานั่งตามป่าแบบนี้ซื่อๆ พี่น้อง เฮามาลุ้นเบิ่งว่าแถวนี้สิมีหอกบ่ แต่ว่าป่าค่อนข้างโอเคอยู่เด้พี่น้อง ป่าใหญ่อยู่เด้ ตอนนี้ก็ 5 โมงหยังละ พอดีฮอดหั่นฮับ แล้วไก่จับบ่นะ ไก่อยู่ลุ่มหั่น บ่ได้ยินไก่เลยขึ้นมา